อนแลงใกล้ค่ำมื้อนี้ ตะเว็นใกล้ตกเด้ ผู้ข้าพันคำผสมมาบริเวณสปริงเวย์ อ่างเก็บน้ำห้วยหินตาดแล้วอันนี้ บรรยากาศก็เขาเจ้าสร้างเองเด้ จากสปริงเวย์กลายเป็นสะพานพี่น้องนี่ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเด้นี่ เขาเจ้าเฮ็ดคักก็ได้ผู้ เฮ็ดคักไล่เพิ่นก็เฮ็ดไล่กันพังได้นี่ หม่องนี้คือหม่องเขาเจ้ากินข้าวกินน้ำเด้ พนักงานเพิ่นมาจากผู้ใด มาจากบ้านดงไผ่ใหญ่ผู้ใด ตำบลดงไผ่ผู้ใด อันนี้เขาเจ้ามารับเหมาเฮ็ดสะพาน สะพานสปริงเวย์อยู่บริเวณอ่างเก็บน้ำอ่างหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ด้านหน้าจะเป็นคาเฟ่จานตื้มเด้อพี่น้องนี่ ใผอยากกินอาหารตามสั่งก็มาได้พี่น้องนี่ คักบรรยากาศนี่ ซึ่งหน้านี่เข้าไปสิมีคาเฟ่ได้คักนะ คาเฟ่ของพี่ตื้ม บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย นี่ก็คือเป็นภาพ อันนี้เขาเจ้าเฮ็ด อันนี้เขาสิเทคาน อันนี้เทคานดินคานหยังได้นี่ สิเป็นสะพานพี่น้อง จากสปริงเวย์กลายเป็นสะพานได้นี่ บัดนี้สิบ่มีได้สปริงเวย์อะ สิเป็นสะพานพี่น้องนี่ ไผไปไฮ่ไปสวนก็คักบาดนี้ มันสิจุได้เพียงนะครับ คันคือข้างอ่างเก็บน้ำบ่ได้อันนี้ ตอนค่ำมื้อนี้เลยพาเพื่อนๆมาเบิ่งสปริงเวย์สะพานบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย เขาเจ้ากำลังสร้างกำลังแปลงคักได้เบิ่งแล้วนี่ มาบัดนี้ยันบ่ต้องแล่นขึ้นแล่นลงพี่น้อง เซิงจิตได้บาดนี้ เพียงกันได้ หลังคันอ่างเก็บน้ำกับอันทางนี้ก็สิเพียงกันทางนี้ได้นี่ มันสิบ่มีต่ำมีสูงเด้ นี่ นี่คือภาพบรรยากาศในอ่างเก็บน้ำห้วยหินตาดนั่นนี่ บรรยากาศคักพี่น้องบาดนี้ ไผมาอ่างเก็บน้ำก็มั่นใจเนาะ เวลาขึ้นหม้อ หม้อบ่มีพี่น้องบาดนี้ เซิงจัดได้ นี่คือสะพานสปริงเวย์อ่างเก็บน้ำห้วยหินตาดล่ะ นี่คัก